గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఇవాళ టాపిక్ ఏంటంటే గురక. చాలామంది నిద్రలో చూస్తూ ఉంటారు, గురక పెడుతూ ఉంటారు. నిద్రపోతున్నప్పుడు వచ్చే సౌండ్ చేస్తూ నిద్రపోతూ ఉంటారు అనమాట. దాన్నే గురక అంటారు అనమాట. సో గురక చాలా మందికి ఉంటుంది. కొంచెం వయసు పెద్దది అయ్యే కొద్దీ కూడా గురక వచ్చే క్యారెక్టర్ ఎక్కువైపోతూ ఉంటుంది. సో మనం డిసైడ్ చేసుకోవాల్సింది ఏంటంటే, చాలామంది గురకని అలా క్యాజువల్గా వదిలేస్తూ ఉంటారు. ఈ గురక ఎంత ప్రమాదమా కాదా అనేది ఈ రోజున డిస్కస్ చేద్దాం అన్నమాట. ఈ గురక వచ్చే కేసులనే ఏమంటారంటే స్లీప్ ఎప్నియా అంటారన్నమాట. అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటారన్నమాట. ఈ అబ్స్ట్రక్టివ్ అని, సెంట్రల్ స్లీప్ ఎప్నియా అని రకరకాల ప్రాబ్లమ్స్ వలన గురక రావచ్చు అన్నమాట. ఈ గురక అనేది సామాన్య జనాల్లో పోలిస్తే ప్రతి 100 మందిలో 3 to 4% మందికి విలేజెస్లో అయితే, అర్బన్లో అయితే 6 నుంచి 7% మందికి ఉంటుందన్నమాట. సో ఈ చాలా మంది గురక పెడుతూ ఇళ్లలో నిద్రపోతూ ఉంటారు. భార్యలకు నిద్ర ఉండదు, చుట్టుపక్కల వాళ్ళకి నిద్ర ఉండదు. సో రకరకాల ప్రాబ్లమ్స్ రావచ్చు అన్నమాట. సో గురక అసలు ఎందుకు వస్తుంది, గురక మీద బాడీ మీద పడే డిసడ్వాంటేజెస్ ఏంటి, లేదా దుష్ఫలితాలు ఏంటి, దాన్ని ఎలా నివారించాలి, తర్వాత దానికి ఏమైనా చికిత్సా విధానాలు ఏంటి అనేది డిస్కస్ చేద్దాం. ముందు గురక ఎందుకు వస్తుంది? గురక అనేది ఎందుకు వస్తుందంటే, వయసు పెద్దదయ్యే కొద్దీ మనకు అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అంటే ఫారింగ్స్, తర్వాత యూసోఫేజియస్, తర్వాత పళ్ళ కింద సబ్మెంటల్ ఏరియా, ఆ ఏరియాల్లో మజిల్స్లో ఫ్యాట్ అనేది ఇన్ఫిల్ట్రేట్ అయిపోయి వాటి టోన్ తగ్గిపోద్ది. నిద్రలో 2 రకాల ఫేజెస్ ఉంటాయి. ఎన్ఆర్ఈఎం ఫేజ్ అని, ఆర్ఈఎం ఫేజ్. ఆ ఫేజుల్లో వాటిలో టోన్ తగ్గిపోయి నిద్ర టైంలో ఏమవుతుందంటే ఆ టోన్ తగ్గిపోయి కొలాప్స్ అయ్యి రెస్పిరేషన్కి అడ్డం పడుతుంది. రెస్పిరేషన్కి అడ్డం పడినప్పుడే సౌండ్ వస్తుంటుంది అన్నమాట. దాన్నే గురక అంటారు అన్నమాట. ఈ గురక వలన చాలామంది అట్లా చాలాసార్లు వదిలేస్తూ ఉంటారు. దీర్ఘకాలికంగా ఇది శరీరం మీద చాలా రకాల సిస్టమ్స్ మీద ఎఫెక్ట్ పడవచ్చు అన్నమాట. ముఖ్యంగా మెదడు మీద నిద్రలేమితనం. గురక ఉన్నోళ్ళు ఏంటంటే కొంతసేపు నిద్రపోతూ ఉంటారు, కొంతసేపు నిద్ర లెగుస్తూ ఉంటారు. సో నిద్ర సరిగ్గా పట్టదు. అందువల్ల డే టైం అంతా కూడా తూగుతూ మగతగా ఉంటూ ఉంటారు అన్నమాట. అదొక ప్రాబ్లం. రెండోది కాన్సన్ట్రేషన్ ఉండదు. మూడోది మెమరీ ప్రాబ్లమ్స్ వస్తుంటాయి. ఇవే కాకుండా గురక వలన గుండెకి సంబంధించి కూడా ప్రాబ్లమ్స్ రావచ్చు. అదే కాకుండా ఊపిరితిత్తుల్లో ఆర్టరీస్లో ప్రెషర్ పెరిగిపోయి పల్మరీ హైపర్ టెన్షన్ అని ఒక మేజర్ కాంప్లికేషన్ రావచ్చు. ఇవన్నీ ఊపిరితిత్తుల మీద ప్రమాదాలు. ఇవే కాకుండా మనిషి లావు అవ్వచ్చు, థైరాయిడ్ లేదా ఉన్న మెటబాలిక్ సిండ్రోమ్ ఎక్కువ అవ్వచ్చు, లేదు పేషెంట్కి షుగరు, బీపీ, ఈ ప్రాబ్లమ్స్ అన్నీ స్టార్ట్ అవ్వచ్చు అన్నమాట. చూసారా, ఒక గురక వలన చాలా రకాల ప్రాబ్లమ్స్ స్టార్ట్ అవుతాయి అన్నమాట. సో గురకగానే ఉండొచ్చు, లేదా గురక వలన ఆ మనిషికి ఒక్కోసారి ప్రాణం మీదకి వచ్చి లైఫ్ థ్రెటనింగ్ డిసీజ్గా కూడా మారచ్చు అన్నమాట. అందువల్ల గురకను ఎప్పుడు కూడా నెగ్లెక్ట్ చేయకూడదు. సో గురక వచ్చినప్పుడు అసలు ఏ డాక్టర్లను సంప్రదించాలి? గురకకు సంబంధించి ఏంటంటే 3 డాక్టర్లని ఎవరినైనా కాంటాక్ట్ చేయొచ్చు. ఒకటి, మనకు అప్పర్ ఎయిర్వే ట్రాక్ట్లో ఏమైనా ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయో లేవో అనేది ఒకసారి ఏంటి డాక్టర్ గారిని కలవాలి. గొంతులో ఏమైనా టాన్సిల్స్ కానీ, ఎడినాయిడ్స్ కానీ, గొంతు లోపల స్ట్రక్చర్స్ ఎలా ఉన్నాయనేది చూసుకుంటారు. దాంతోపాటు ఊపిరితిత్తుల డాక్టర్స్ని, నరాల డాక్టర్స్ని కలిస్తే గురక అనేది ఏ టైప్ వెరైటీ అనేది అన్నీ కూడా డిసైడ్ చేస్తారన్నమాట. ముందు అసలు ఈ గురక అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియాలో 3 రకాలు ఉంటాయి. ఒకటి సెంట్రల్ స్లీప్ ఎప్నియా, 2 అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా, 3 మిక్స్డ్ స్లీప్ ఎప్నియా అని 3 రకాలు ఉంటాయి అన్నమాట. సెంట్రల్ స్లీప్ ఎప్నియా అనేది చాలా తక్కువ కేసులో చూస్తాము. చిన్న మెదడు నుంచి ఊపిరితిత్తులకి సంకేతాలు అందనప్పుడు వచ్చే ఎప్నియానే సెంట్రల్ స్లీప్ ఎప్నియా అంటారు. రెండోది అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా. మనుషులు లావుగా ఉన్నప్పుడు, గొంతు నరాల్లో ప్రెషర్ తగ్గిపోయినప్పుడు, గొంతు నరాల్లో టోన్ తగ్గిపోయినప్పుడు, గొంతుకు సంబంధించిన సమస్యలు ఉన్నప్పుడు ఆ పేషెంట్కి సంబంధించి ప్రాబ్లమ్స్ వచ్చేదే ఈ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటన్నమాట. ఈ పేషెంట్ కంటే గురక చాలా ప్రామినెంట్గా కనిపిస్తూ ఉంటుంది. డే టైమ్ బాగా డ్రౌజీగా ఉండటం, మగతగా ఉండటం అనేది జరుగుతూ ఉంటుంది అన్నమాట. కొంతమందిలో ఒక 5%, 10% అది కేసుల్లో మిక్స్డ్ స్లీప్ ఎప్నియా అంటే ఈ 2 డిసీజెస్ కలిసి ఉంటాయి అన్నమాట. దాన్ని మిక్స్డ్ స్లీప్ ఎప్నియా అంటారు. సో ఈ స్లీప్ అనేది, ఈ గురక అనేది అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియాని ఎన్ని కండిషన్స్గా ఎలా డివైడ్ చేస్తారు, ఏమైనా టెస్ట్లు అవసరం? మెయిన్ ఏంటంటే పేషెంట్ డాక్టర్ దగ్గరికి వచ్చినప్పుడు బీపీ, థైరాయిడ్, కొలెస్ట్రాల్, ఈసీజీ, చెస్ట్ ఎక్స్రే అన్ని పరీక్షలు అయిపోయిన తర్వాత దానికి స్లీప్కి సంబంధించిన ఒక స్లీప్ స్టడీ ఉంటుందన్నమాట. దాన్ని పాలిసోమ్నోగ్రఫీ అంటారు. ఈ పాలిసోమ్నోగ్రఫీ టెస్ట్ చేసి ఆ టెస్ట్లో ఏమైనా ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయో లేవో అనేది చూసుకోవాలి. ఆ టెస్ట్ని బట్టి పేషెంట్కి ఏ టైప్ ఆఫ్ స్లీప్ డిజార్డర్ ఉంది అనేది డిసైడ్ చేసి దాన్ని మంచి ట్రీట్మెంట్ అనేది డిసైడ్ చేస్తారన్నమాట. ఇంకొకటి ఏంటంటే,
అసలు ఈ పేషెంట్లకి చికిత్స విధానం ఏంటి? మెయిన్గా ఏంటంటే బరువు తగ్గాల, వెయిట్ రిడక్షన్ అనేది చాలా ఇంపార్టెంట్. రెండోది ఎక్సర్సైజ్ చేసి ఊపిరితిత్తులు, గొంతు నరాలకు సంబంధించి ఎక్సర్సైజ్లు కొన్ని ఉంటాయి. ఇవన్నీ చేసి గొంతు నరాలు బలం పెంచుకొని బరువు తగ్గితే చాలా కేసుల్లో ఈ ప్రాబ్లం తగ్గుద్ది. కానీ కొంతమందిలో బరువు తగ్గినా తగ్గకపోయినా, లేదా బరువు తగ్గలేకపోయినా, కొంతమందికి ఏమన్నా చిన్నప్పటి నుంచి లాంగ్ స్టాండింగ్ ప్రాబ్లమ్స్ ఉన్న కేసెస్కి ఈ గొరక అనేది వెంటనే తగ్గదు, లేదా ఈ గొరకను అలా వదిలేస్తే ఏమన్నా లైఫ్ రిస్క్ వచ్చే ప్రాబ్లమ్స్ ఉంటాయన్నమాట. అందుకని వీళ్ళకి CPAP అని ట్రీట్మెంట్ పెడతారన్నమాట. అదేం చేస్తుందంటే ఆక్సిజన్ ఎన్విరాన్మెంట్ నుంచి కంటిన్యూస్గా కొంచెం హై ప్రెషర్లో ఈ గొంతు నరాలు కొలాప్స్ అవ్వకుండా అందిస్తూ ఉంటుంది అన్నమాట. CPAP అనేది పెట్టుకుంటే ఈ గొరక అనేది పరిష్కారం అవుతుంది, ప్లస్ గొరకకు సంబంధించిన కాంప్లికేషన్స్ కూడా చాలా వరకు తగ్గుతూ ఉంటాయి అన్నమాట. సో ఈ గొరక అనేది ఎప్పుడైనా మీరు పేషెంట్స్ దగ్గర చూసినప్పుడు కానీ, మీ చుట్టాలను చూసినప్పుడు కానీ, ఏమైనా చూసినప్పుడు వెంటనే అలా వదిలేయకండి. దానికి సంబంధించి డాక్టర్ దగ్గరికి తీసుకెళ్తే దానికి సంబంధించిన చికిత్సా విధానాలు, దాంట్లో ఆ గొరక వలన మనిషికి ప్రమాదం ఉందా లేదా వివిధ అవయవాల మీద ఏమైనా డేంజర్ పడుతుందా అనేది చూసి ట్రీట్మెంట్ అనేది డిజైన్ చేస్తారు. థ్యాంక్ యూ.